เอาพี่น้องผม โกมิด ตี 5 กว่าๆ เกือบ 6 โมง แล้วกะเจ้าของกองขี้ตัวที่ 1 เจ้าของกองขี้ตัวที่ 2 เอา ขอบคุณหลายๆ เด้อ พุ่น เจ้าของกองขี้ตัวที่ 3 เฮาสิมาหาหยังโกมิด เฮาสิมาหาหยังครับ มาหากุดจี่ หาอาหารเนาะพี่น้องเนาะ หาอาหารทางภาคอีสานยามมื้อเช้า เช้าๆ เอาไปเฮ็ดกินง่ายพี่น้องผม กับโกมิด หลังจากไปไต่เห็ดไต่หาวมา ติดตามไปเรื่อยๆ เด้อพี่น้องเด้อ เอาอยู่ซื่อ มันมีหยังกินอีหยังที่อยู่ในกองขี้เลยอย่างนี้ เขาเอิ้นกุดจี่นะครับ เขาเอิ้นกุดจี่บ่ กุดจี่ มันสิอยู่ในกองขี้บ่ กุดจี่ ฮะ มันสิอยู่ในกองขี้แนวนี้เลย มันมาลงซะก่อน มาลงซะก่อน ลงแล้วมันก็หมุนลงไปพุ่น หาขอนที่แจงมามันก็ลงไปในพื้นดินพุ่น อ๋อ เอาก็ต้องใส่เสียมก้นจังสิเอา ใส่เสียมก้น แต่ว่าอันนี้มันบ่มี โอ้ นั่นเด้ฮู นั่นล่ะฮูหนึ่ง บ่ ฮูคักๆ นั่นแหละ กุดจี่หน่อยว่ามันลงลึกปานนี้ ว่าแต่ให้พี่น้องได้เห็นกันบ่เป็นหยัง เดี๋ยวไปเบิ่งหม่องมัน อ่ะ ย่างหาครับ กองขี้งัวขี้ควาย มันเจ้ากองเขามันขึ้นเบิดแล้ว เออ มันกุดจี่สิบ่หลายคือแต่กี้ เออ กุดจี่สิบ่หลาย พุ่น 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 ทางพี่ซะ ทางโกพี่ซะ พี่น้อง กุดจี่เก่ามันจะขึ้นแล้ว ไปหากินน้ำกองขี้ควายพี่น้อง กองโคตรใหญ่เลยพี่น้อง คันกองนี่บ่มี มันบ่มีอีกแล้วกุดจี่นั่น ก็จักหม่องสิหาแล้ว เอาค่อยๆ เคลียร์หาไป หาหยังกินแนว หาแนวไปกินง่ายพี่น้อง ผมหากุดจี่ไปขัวเนาะพี่น้องเนาะ กับโกมิดของเฮา เอาไป ต้นหมากมีต้นหนอน ให้พี่น้องได้พ้อกันแน่ จักตัวจักใดแน่โก สับอีกแล้ว สับอีกแล้ว บ่เอาหรอก มันคือสิสับดีแท้เดี๋ยวนี้ มันก็อยู่ตื่นๆ เนาะ ใส่เอาไหมพี่น้องเบิ่ง นี่ก็ตัวนั้นตัวมันขาดบ่หันแล้ว บ่ หลาย มันก็อยู่เลิกดีกันกุดจี่หน่อย มันคือของงัว แม่น แม่นบ่ โอ้ บ่น่าสิแม่น มันก็ของน้ำงัวน้ำไฮ่น้ำนาพุ่นนะ มันจังนี่หลาย นี่จังแม่น ใส่ นี่ เออ จับปีนขึ้นมาให้พี่น้องเบิ่งกัน โอ้ เดี๋ยว นั่น ตัวหนึ่งเหี่ยลงไปนั่น นั่นแหละ กุดจี่หมุม เออ หยิบ โอ้ หยิบเอา หยิบเอาตัวนั้นนำ นี่ ปลาไหล หยิบเอาก่อน หยิบเอาก่อน ให้พี่น้องเบิ่งกัน อุ้ย หลายเว้ยพี่น้อง ขวยนี่ ตัวอยู่นี่อีก เคลียร์เอา หยิบเอา เสร็จแล้ว ไปเสร็จแล้ว เคลียร์เอานำหมู่นี่ มันตัวนี้ก่อน ตัวนี้แม่นบ่นี่ นี่แม่นบ่นี่ แม่นกุดจี่บ่นี่ เบิดเมี่ยงมัน นี่ครับ อ้าว กุดจี่ นี่กุดจี่พี่น้อง เฮาก็สิไปล้างไปหยังเอาล่ะครับ แบมือไว้ แบมือไว้ พี่น้องเขาบ่เห็น นี่กุดจี่หมุมหน่อยนี่ เออ มันบ่ใช่ปมแบบรุ่นใหญ่ เออ แต่ว่านี่กุดจี่หวายนี่ ได้ความฮู้เด้อพี่น้องเด้อ กุดจี่หวาย เห็นบ่ ท้องลายๆ เนาะ คันได้หลายๆ โว้ย โอ้ มันตะไน เอาเคลียร์ให้เบิดกองเลยพี่น้อง หานำกันพี่น้องผม ได้บ่ได้ สวยงามแน่นอนคลิปนี้ กับโกมิดหากุดจี่ ไปขัวน้ำขี้ควายพี่น้อง หลายโตเนาะ เทิงกุดจี่ โอ้ ขวยนี่ได้การอยู่พี่น้อง หลาย เดี๋ยวเบิ่งก่อน มันตัวนั้นให้ตัวเดียวกัน เจ๊กเหลียว นี่เด้ เออ ตัวนี้ล่ะนี่ นี่ กุดจี่หมุมหน่อยแล้วมันตัวใหญ่เนี่ย เอาใส่ถุง ค่อยสะสมไปเนี่ยเบิ่ง เออ เคลียร์เอาก่อนเป็นหยัง คือต้องกลนบ่ นี่เด้ นี่กุดจี่คักๆ ตัวนี้ นี่แหละ เออ เก่าละ นี่กุดจี่หวาย เดี๋ยวหงายท้องไว้ อยากฮู้ว่าเนี่ย กุดจี่ที่แซ่บที่สุดในโลกพี่น้อง ต้องเป็นสีหวายๆ แนวนี้ ขัวกับมัน แม่น กุดจี่หวายแซ่บกว่าหมู่ รองลงมาคือเบ้าเด้อครับเด้อ พุ่นเจ้าของก้อนไอ้นี่ก็ได้ เจ้าของก้อนขี้มันก็ได้ ใส่แกงหน่อไม้ก็ว่าพ่อเฒ่า โอ้ย เอาไปขั่นใส่ลาบงัว มันตาเด็ดคักแถวขี้เพี้ยพี่น้อง มันสิขมบ่ล่ะ ขี้เพี้ยคักๆ เลยนี่ ขี้เพี้ยแก่เลย มันแก่โพด มันแก่โพดบ่ มันเจ้าขมแล้วปานนี้ มันออกเป็นแนวอื่นแล้ว มีบ่ มีบ่ บ่ เอาพี่น้องผมเอาไว้ส่ำนี้ ขอบคุณโกมิดหลายๆ นะครับเด้อ พามาหาอาหารยามมื้อเช้า สิเอากุดจี่ไปขัวพี่น้องผม เป็นภาพที่สวยงามทางภาคอีสานก็หากินแนวนี้แหละพี่น้องผม ขนาดอยู่ เออ งัวหม่องควาย แม่น เฮาสิไปกินพิซซ่าสเต็กมันก็บ่ได้ แต่ว่าเฮามาหากุดจี่กินได้พี่น้องผม ขอบคุณหลายๆ ครับ พี่น้องผม ขอบคุณครับ เคยกินแต่น้อยเท่าใหญ่เนาะ ผู้ใดบ่เคยก็ถือว่าบ่มาจังกินลงก็